講下11月4日快活谷選擇：一場2號夢照發，6號同寶寶，1號暴風雷，5號皮具大師。2場10號中華威威，2號節節有福，9號謙謙君子，7號東方魅影。3場9號長隆區，11號建測精英，5號紅桃新星，2號飛輪霸。4場9號古惑大師，2號爭金奪冠，4號雙影紅，1號至高心得。5場8號宜昌精神，1號時尚歡欣，2號渡月橋，9號傳承效應。6場7號康昌之星，5號加州活力，10號長勝將軍，3號仗義。7場4號金晉星，1號輕功猛男，2號雷神太保，9號駿馬之寶。8場5號天外迎天，8號快博，3號朝朝醒，9號競進非凡。9場5號銀亮奔騰，2號納百川，12號樂勝天下，8號大學生。